พระพุทธบาทตากผ้าเด่นสง่า ถิ่นต่อผ้าปื๊นเมือง ลือเลื่องลำไยรสดี สืบสานประเพณีจาวยอง ดังกึกก้องพันไก่จน มิ่งมงคลพระโคขาว ตำนานถิ่นสาวโสภา ใต้ร่มฟ้าแดนป่าซาง ขอเจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ นำรายก๋านมาอู้จ๋าพบปะกับบรรดาศรัทธาญาติโยมกั๋นแถมค่ำคืนนึ่ง โดยในค่ำคืนนี้นั้นก็ยังคงติดต๋าม ในเรื่องราวของดินฟ้าอากาศ เพราะกรมอุตุนิยมวิทยาเปิ้นก็มีก๋านประกาศเตือนภัยพายุฝนฟ้าคะนอง ละปูนเจียงใหม่เปิ้นหื้อระวังวันตี้ 7 วันตี้ 8 ก็บ่ฮู้ว่าจะคะนองขนาดไหนเนาะ แต่ว่าเฮาก็ต้องมีความเตรียมเนื้อเตรียมตั๋วระมัดระวัง บ้านจอหอเฮือนของใผตี้ไม่แข็งแรง ดินมันแตก กำว่าดินนี่หมายถึงกระเบื้องเนาะ คนเมืองฮ้องว่าดิน กระเบื้องมันแตก กระเบื้องมันร้าว กระเบื้องมันอยู่ในสภาพตี้ชำรุดทรุดโทรม เฮาก็ควรตี้จะซ่อมบำรุงมันเหียกำนึ่ง ระวังจะเสียน้อย เสียยาก เสียมาก เสียง่ายเน่อ อันนี้ดูจากข่าว ข่าวนี่มันออกรายก๋าน ศรัทธาญาติโยม มีบ้านอยู่หลังนึ่ง เปิ้นก็บอกว่ามันเก่าแล้วนะ บ้านหลังนี้ เปลี่ยนหลังคาบ้านเหียพ่องเน่อ แถวนี้มันก็ปลวกนัก เจ้าของบ้านก็บอกว่าไม่เป็นไร ภาษาอังกฤษบอกว่า no problem no problem no problem เนี่ย คาราบาวเปิ้นฮ้องแล้วไม่มีปัญหา เขาว่า no problem อยู่ไปอยู่มา ศรัทธาญาติโยม ปรากฏว่าหลังคามันล่ม หลังคาล่ม โอ้ ไปผ่อเป๋นว่าปวกกิ๋นโครงสร้างของหลังคาทั้งหมดนะ ต้องได้ซ่อมทั้งหมด แล้วก็เข้าของตี้มันเสียหายจากหลังคาตี้มันล่มลงมาแหม อันเนี้ยเปิ้นฮ้องว่าเสียน้อยเสียยาก ถ้าเสียมากนี่มันจั่งเสียง่าย สำรวจหื้อดีเนาะ ตี้อยู่ตี้กิ๋น สำรวจหื้อมันอยู่ในสภาพตี้มันใจ๊งานได้ โดยเฉพาะฟืนไฟ สายไฟ ปลั๊กไฟ อันใดตี้ควรเปลี่ยนก็เปลี่ยน อันใดตี้มันชำรุดทรุดโทรม เฮาก็ควรตี้จะทำหื้อมันใจ๊ก๋านใจ๊งานได้อยู่ในเกณฑ์ปกติ อันนี้ก็ฝากอู้จ๋ากับศรัทธาญาติโยม เอาละ วันนี้ทักทายกั๋นเจ๊าหน้อย เพราะอาตมาภาพก็ก่ำลังกลับมาจากสถานปฏิบัติธรรมม่อนพญานาคราช ไปจ้วยงานครูบาอาจ๋ารย์ตั้งแต่เจ๊าเนาะ ก็กลับมาเถิงประมาณสักเกือบๆ ทุ่ม วันนี้นะ เกือบๆ ทุ่ม ก็รู้สึกว่าแบตเตอรี่ชีวิต พลังงานร่างก๋ายนี่มันวาบ วาบ วาบ แต่อาตมาภาพก็พยายามบอกว่าจะไปฟั่งวาบเตื้อ ขนาดน้ำมันมับ มับ มับนี่เปิ้นไปได้แหมเป๋น 20 กิโลปู้นเนาะ ก็เลยเอารายก๋านมาอู้ก่อน เสร็จแล้วก็จะสรงน้ำสรงท่า ก็จะเข้าพักผ่อนชาร์จแบตเตอรี่ร่างก๋าย พรุ่งนี้ก็จะดำเนินชีวิต จะไปส่งสามเณร เปิ้นไปโรงพยาบาลหมอนัดตี้มหาราชนครเจียงใหม่ ก็จะใจ๊เส้นตางเส้นแม่วาง ถนนเส้นคันคลองเนาะ ไปเลี้ยวเข้าตี้ เปิ้นฮ้องว่า เลี้ยวเข้าตี้แยกสนามบิน แล้วก็ตรงไปแต่เส้นเซ็นทรัลแอร์พอร์ต แล้วก็ซื่อไปผ่านวัฒโน โก้งเข้าโฮงยาจั๊บพอดี จั๊บเป๊ะเหมือนเปิ้นเต๊ะไว้ บางคนบอกว่า โอ้ วางแผนลุก Google Map ก็ได้ เอาละ มาทักทายกั๋นก่อนกับศรัทธาญาติโยม โอ้ อาจ๋ารย์สุภกฤษ อัครคชสาร สาธุอนุโมทนาอาจ๋ารย์สุภกฤษเน่อ แล้วก็โยมทันพิมล สุธรรม โยมแม่สุแก้ว คำอ้วนมาแล้ว โยมสุภัทรา วีระอนันตวัฒน์ ตะกี้หันโยมแม่สมบูรณ์มาจะมาแวบๆ เนาะ แล้วก็รัชกฤษ บัณฑิต ศิษย์มีครู ก้อยซาว นี่ สุทัศน์ ดีสุวรรณ เจริญปอนเน่อ ป้อเลี้ยงศักดิ์สิทธิ์ คิดงาม ปี้อ้ายนันท์ สบสา โยมแม่พิชยา วงศ์พมิตร โยมคำมา วงศ์ปัญโญ คุณโยมสุภัทรา วีระอนันตวัฒน์ โยมแม่เกสร นามแก้ว มาแล้ว คุณกรรณิกา ดีรักษา อนุโมทนาเน่อ ตี้ได้เข้าชมรายการและยินดีต้อนรับเข้าสู่รายการ หลายๆ คนตี้มาแล้วก็แชร์รายการตวยเนาะ คุณโยมจันทร์เพ็ญ คุณโยมดนัย ต้านตุ๊ปี้ล่าเนาะ แล้วก็คุณโยมสั้นเขียวสด สาธุอนุโมทนา กราบไหว้สาหลวงพ่อต้านพระครูสิริวชิโรภาส ครูบาเพชร วัดป่าม่วงสันป่าฝ้ายเนาะ ปี๋นี้เปิ้นจะทำบุญครบรอบ 60 ปี๋ ภาษาจีนเปิ้นว่าทำบุญแซยิด หมายความว่า 60 ปี๋ อายุวัฒนมงคล เดือนพฤษภาคมปู้นกั๋นเน่อ โยมสุดารัตน์ เจือจาน โยมแม่สิงห์นวล คำวังพฤกษ์ เข้ามาแล้ว อนุโมทนาสาธุ วันนี้อาตมาภาพก็มีเรื่องราวดีๆ มาอู้หื้อศรัทธาญาติโยมต้านตังหลายได้ฟัง ก่อนตี้จะเข้าเถิงเรื่องราวดีๆ เนาะ อาตมาภาพก็ฝากบุญเอาไว้ ในเรื่องของบุญถวายข้าวสาร เพราะอาตมาภาพตี้วัดบวชน้ำดิบเนี่ย มีพระภิกษุสามเณรจำพรรษาอยู่ 13 รูป แล้วจะมีโครงการบรรพชาอุปสมบทภาคฤดูร้อนแถม ก็เลยจะต้องทำภัตตาหารทั้งเช้าทั้งเพลถวาย ก็ต้องใจ๊ข้าวสาร ปี้อ้ายยุทธนาบอกว่า พรุ่งนี้เส้นวัฒโนทัยพยัคฆ์ปิดนะครับ ผอ.โรงเรียนจะฝึกขี่รถถีบ ต๋อนนี้เปิ้นฝึกรถจักรยานไฟฟ้าเลย ก็ต้องใจ๊ข้าวสารเนาะ เป๋นข้าวเจ้าเน่อ อาตมาภาพใจ๊ข้าวเจ้าตราดอกบัว เป๋นข้าวเจ้าหอมมะลิแต๊ ทุกวันนี้เนี่ย ได้มีก๋านหุงข้าวถวายทั้งเช้าทั้งเพล ก็จะใจ๊เดือนละประมาณสองกระสอบ ศรัทธาญาติโยม ใผตี้อยากจะร่วมในก๋านเป๋นเจ้าภาพถวายข้าวสารแก่พระสงฆ์สามเณรวัดโบสถ์น้ำดิบ 13 รูปเนี่ย ก็สามารถปวารณาได้ ข้าวตราดอกบัวเน่อ กระสอบละ 2,000 บาท บางคนบอกว่า จะใดแปง พระคุณเจ้า ตี้บ้านโยม 1,800 ป๋ายเต้าอั้นนะ เพราะมันบวกก้าขนส่งแถมนะ บวกก้าขนส่งมาแถม อย่างน้ำมันเนี่ยกะ กรุงเทพฯ ก็ราคานึ่ง ขึ้นมานครสวรรค์ก็ราคานึ่ง มาแถวตั๋วเมืองละปูนแหมราคานึ่ง แยกเข้าอำเภอก็แหมราคานึ่ง ไปลี้ก็แถมราคานึ่ง ดังนั้นก็เอาต๋ามเจตนาศรัทธาญาติโยมเนาะ แต่อาตมาภาพก็ประชาสัมพันธ์บอกบุญไปว่า จะทำบุญวันเกิดก็ดี ทำบุญตานไปหาญาติปี้น้องก็ดีเนี่ย ก็สามารถทำบุญเป๋นข้าวสารได้ เพื่อตี้จะได้ถวายแก่พระสงฆ์สามเณร ต๋อนนี้โยมสุภัทรา วีระอนันตวัฒน์ นึ่งกระสอบ ถือว่าเป๋นคนแรก เป๋นกระสอบแรกเน่อ ก็ของเดือนนี้เนาะ ของเดือนนี้ได้นึ่งกระสอบ ของโยมสุภัทรา วีระอนันตวัฒน์ แล้วก็อาตมาภาพนึ่งกระสอบ เดือนนี้ใจ๊สองกระสอบ สำหรับเดือน มีนาคมนี่ก็คือของพระครูวิโรจน์ชยาภรณ์ นึ่งกระสอบ แล้วก็โยมสุภัทรา วีระอนันตวัฒน์ นึ่งกระสอบ เดือนมีนาคมครบแล้ว ต่อไปใผจะจองเดือนไหนก็สามารถปวารณาได้เน่อ เดือนนึ่งใจ๊สองกระสอบ สำหรับในก๋านเอาข้าวเจ้าเนี่ยหุงเนาะ โดยมีโชเฟอร์เนาะ นายอัคราวุธ สุกันโทเนี่ย เปิ้นเป๋นคนมาหุงหื้อ นี่ นึ่งกระสอบ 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 เจ้าภาพ 2,000 บาท อนุโมทนาคุณโยมสุภัทรา วีระอนันตวัฒน์ตวย แล้วใผจะปวารณาเดือนเกิดกาหยังกาก็แจ้งได้เน่อ เอาละ วันนี้มาโอ้ในเรื่องราวของข้อคิดคำคม แล้วก็ปิดท้ายด้วยลุงใจ๋และอ้ายแซมสำหรับวันนี้เนาะ วันนี้อยู่ในเพจของวัดต้าโอเจียงราย วัดต้าบ่าโอเองเนาะ ถ้าเป๋นจาวเมืองเฮาจะฮ้องวัดต้าบ่าโอนี่ วัดต้าโอเจียงฮาย ตังพระครูบาเปิ้นก็ได้โพสต์ แต่อาตมาภาพก็หันว่า โอ้ มันเป๋นสิ่งตี้ดี ก็เลยเอามาอู้หื้อศรัทธาญาติโยมต้านตังหลายได้ฟังกั๋น ในเพจของวัดต้าโอนั้นเปิ้นได้บอกเอาไว้ว่า เวลาเจอจุดจุดจุด เราควรทำอย่างไร เนาะ ปี้ต่ายดงพร กุลแดง เวลาเจอจุดจุดจุด เราควรทำอย่างไร แล้วมันจุดจุดจุดนะ มันคืออะหยังอะ บางคนก็ไปกึ๊ดหาเพลงรักพี่แล้วจุดจุดจุดเนี่ย กำว่าจุดจุดจุดนั่นคืออะไร เวลาเจอจุดจุดจุดเนี่ย ก็เปิ้นมีกำอธิบายไว้ดังนี้ หนึ่ง เวลาเจอคนที่เก่งกว่า ให้เรียนรู้จากเขา อย่าอิจฉาเขา อันนี้เวลาเจอจุดจุดจุดแรกละ จุดจุดจุดแรกคือหยัง เฮาไปปะคนตี้เปิ้นเก่งกว่าเฮา เปิ้นหลวกเหลือเฮา เปิ้นฉลาดกว่าเฮา หื้อเฮายอมรับความฉลาดความหลวกในตั๋วของเปิ้น บ่ใจ้ว่าหันคนอื่นหลวกเหลือ หันคนอื่นฉลาดเหลือไปอิจฉาเปิ้น อ๋อ ปอมันหั้นเหรอ อวดฮู้อวดหลวก คนอื่นหัวหงอก เปิ้นยังบ่อวด มันนี่อวดหลวก อ๋อ อันล้ำเหลือละอ่อนตะวาวันซืน คนคิดอย่างนี้นี่นะ เป๋นคนเปิ้นฮ้องว่าวิสัยทัศน์ชีวิตแคบ เหมือนกบอยู่ในกะโหล่ง เหมือนกบอยู่ในกะลา คือคนเฮาบ่าเดี่ยวเนี่ย ศรัทธาญาติโยมต้านตังหลาย ลองกึ๊ดผ่อเต๊อะ ความฉลาด ความฮู้ ความหลวกนี่นะ บางทีละอ่อนบ่าเดี่ยวเนี่ย สื่อมันนักเหลือเฮา อย่างบ่เข้าใจ๋อะไรถามกูเกิล เปิ้นฮ้องว่าอาจารย์กูเกิล เนี่ยมันมีในหั้นหมด ศรัทธา โลกมันวิวัฒนาก๋าร บ่ต้องมาท่อง กอเอ๋ย กอไก่ ขอไข่ในเล้า ขอขวดของเรา ขอควายเข้านา ขอคนขึงขัง ขอระฆังข้างฟ้า ซองหนึ่งซอง มันบ่เหมือนแต่ก่อนแล้ว แต่ก่อนนี้ใจ๊ชอล์ก บ่าเดี่ยวนี้เปิ้นใจ๊หยัง ไอแพด ใจ๊เทคโนโลยี ใจ๊อินเทอร์เน็ต ขนาดสอบเนี่ยยังกูเกิลฟอร์มไปติ๊ก ติ๊ก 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 อยู่ในปู๊น เนี่ยมันยุคใผยุคมันนะ บ่ใจ้ว่า โอ้ เขาหนุ่มเขาน้อยแล้วเขาจะบ่หลวกอี้ มันมีวะ บ่มี เหนือฟ้ายังมีฟ้า เหนือมาม่ายังมีน้ำฮ้อน อ๋อ เออ ฉะนั้นก็เลยบอกว่า เวลาเราไปปะคนตี้เก่งกว่า บ่ว่าเขาจะอ่อนเหลือเฮา เขาจะเฒ่าเหลือเฮาก็ต๋าม ต้องยอมรับแล้วก็ไปศึกษาเรียนรู้จากเขา อย่าไปอิจฉาเขา เนี่ยอาตมาภาพเนี่ย วันนั้นลูกศิษย์มา อาตมาภาพยังหื้อลูกศิษย์สอนเลย เอิ้น เนี่ยเฮาจะโพสต์ธรรมะในติ๊กต็อกอย่างใดนี่ แล้วเฮาจะไปกดอย่างใด มันนั่งสอนอาตมาภาพนะ นั่งสอนอาตมาภาพ ฉะนั้นคนเฮาเนี่ย ศรัทธาญาติโยมตังหลาย ความหลวกความฉลาดเนี่ย มันบ่ได้ขึ้นอยู่กับอายุวัสสา มันขึ้นอยู่กับการศึกษาใฝ่เรียนรู้ มันมีกำเมือง มีหั้นกำนึ่งเนาะ ต้านอาจ๋ารย์บัณฑิตเนาะ มีกำเมืองอยู่หั้นกำนึ่ง เปิ้นบอกว่า เสียมบ่คม ใส่ด้ามหนักๆ ความฮู้บ่นัก ก็ขอหื้อหมั่นเปียรศึกษา แม่นก่อโยมแม่จำเรียงแกรน แม่เลี้ยงเฮา คือเสียมบ่าโคมเนี่ย เฮาใส่ด้ามหนักเข้าไว้ มันจะได้ตุ้นแรง ความฮู้บ่นักหื้อหมั่นเปียรศึกษา เฮาไปปะคนหลวก เฮาไปปะคนเก่ง ถ้าหมั่นเข้าไปถาม หมั่นเข้าไปท่อง รับรองเฮาตึงจะหลวกอย่างเขานั้นนะ บ่ใจ้ว่าเมื่อปะคนหลวกมาตั้งป้อมใส่เปิ้นละอ้อน ละอ่อนนุ่ม แต่ว่าวันซืนอวดหลวกเหีย เอ๊ะ โอ้ อาตมาภาพตึงบ่ว่าใผสักคนนะ ปะคนหลวกซ้ำดี เฮาจะได้มีวิชาเพิ่ม ฉะนั้นจุดแรกในเวลาเจอนั้นก็คือหยัง คนเก่ง คนตี้เก่งเหลือเฮาต้องเรียนรู้จากเขาหื้อได้ จุดตี้สองคือหยัง เวลาเจอคนตี้เท่าเทียมกับเรา หมายความว่าศีลเปียงกั๋น ความฮู้เสมอกั๋น ศีลเนี่ยเปียงกั๋น ความฮู้เสมอกั๋น หื้อไปแลกเปลี่ยนความคิด ไปแลกเปลี่ยนความคิด เอ๊ะ อันประเพณีตางหั้นเป๋นอย่างใดหา โอ้ ตางละปูนป่าซางเปิ้นเป๋นจาอี้เน่อ ตางหนองสลิงต้านบัณฑิตเป๋นอย่างใด บ้านโฮ่ง ตางบ้านธิ บ้านครูพีระเดชเป๋นอย่างใด ตางสารภี บ้านแม่ชูแก้วเป๋นอย่างใด ตางสมุทรปราการโยมสุภัทราเป๋นอย่างใด ตางวังเหนือเป๋นอย่างใด ตางดอนน้อย บ้านแม่อรวรรณ ดอนหยัดเป๋นอย่างใด เฮาเอามาแลกเปลี่ยนกั๋น อ๋อ เปิ้นเป๋นอย่างอั้น เปิ้นเป๋นอย่างอี้ เพราะว่าก๋านเรื่องความฮู้นี่เปิ้งครูบาอาจ๋ารย์ เรื่องกิ๋นเรื่องตานหวังเปิ้งคนเฒ่า หวังเปิ้งตุ๊เจ้า เรื่องเก่าเรื่องหลังนี่เอาต้องไปเปิ้งคนเฒ่าตี้สมควรเฮาใค่ฮู้อี้อะ ก๋านแลกเปลี่ยนกั๋นนี่นะ โอ้ มันทำหื้อเฮาฮู้กว้างไปแถม บ่ใจ้ว่าหันคนศีลเสมอกั๋น หลวกเต้าเดียวกั๋น ไปแข่งกั๋นเหีย แตนตี้จะปากั๋นไปตางหน้าลง ลง ลง อันนี้เตะแข้งเตะขากั๋น วุ่นวะวุ่นวายไปหมด ล้มลุกคลุกคลาน ตานเป๋นตาอินกับตานา สุดท้ายตาอยู่เปียไปหยอกเหีย ป๋านั่นน่ะ ก็คือก๋านพัฒนานั่นน่ะ ตาอินกับตานาหาป๋าเอามากิ๋นกั๋นเนี่ย มาเถียงกั๋น นี่ป๋าข้า นี่ป๋าสู นี่ป๋าข้า นี่ป๋าสู ตี๋กั๋นปุ๊บปั๊บปุ๊บปั๊บ ละป๋าไว้หั้น ตาอยู่ได้หันป๋าเปีย ป๋าไปหยอกเหีย จบข่าว ตาอินกับตานาต๋าเขียวปากแตก บ่ได้เรื่อง ฉะนั้นเวลาเฮาเจอคนตี้เก่งเท่าเทียมกับเฮาเนี่ย เฮาต้องไปถามเขา โอ้ เป๋นอย่างใดพ่อง บางทีเฮาจะได้เคล็ดลับ โอ้ ในสิ่งตี้เฮามองพลาดไป มาพัฒนาตั๋วเก่า นี่ อย่าไป โอ้ เมาก้าแข่งกับเปิ้น บ่ดี เนาะ นี่จุดตี้สองนะ เวลาเจอจุดตี้สามคือหยัง คนตี้ด้อยกว่าเฮา คนตี้เปิ้นด้อยกว่าเฮา อู้ง่ายๆ เปิ้นหลวกบ่เต้าเฮา มันหลวกบ่เต้าเฮา เฮาควรจะเยียะใด เฮาควรตี้จะแนะนำพร่ำสอนเขา แนะนำพร่ำสอนเขา ถ้าเขาบ่ฟังเฮาลอต้าน บ่ฟังก็บ่สอนนะแก มันก็แอดมินธรรมะคลื่นสีขาว ก็เฮาก็อุตส่าห์แนะนำ เฮาก็อุตส่าห์สอนแล้ว มันบ่ฟังก็ต๋าย จ้างมันหยัง เจื๊อบ่แต๋งลายบ่ขึ้นช้าง ก็ป่อยหื้อมันเลื้อยดินหั้นนะกะ บ่ใจ้เฮาบ่จ้วยมันหรอก แต่ว่าเมื่อเจอคนตี้ด้อยกว่าเฮา ลำดับแรกก็คือหยัง แนะนำพร่ำสอน เป๋นอย่างนั้น เป๋นอย่างนี้ ถ้ามันฟังกำมันก็จะดี มันก็จะขึ้นช้างเนาะ แต่ถ้ามันบ่ฟังกำนี่ก็ปล่อยมันไปเต๊อะ เหตุปัจจโย เป๋นไปต๋ามเหตุต๋ามปัจจัย บ่ใจ้ว่าหันคนตี้เปิ้นด้อยกว่าเฮานี่ ปะโต้ ใค่หัวใส่เปิ้น เปิ้นฮ้องว่าหยังก่อ ซ้ำเติมเปิ้น เนี่ยเป๋นต้ามึงบ่เจื้อกูนะ เนี่ยเป๋นต้าอั้น เนี่ยเป๋นต้าอี้ ได้ทำเป๋นอย่างอี้หันก่อ พ่อกูนี่ โอ้ เป๋นดีมีฮ้าง เนี่ย คือคนเฮาเนี่ย มันดีมันด้อยบ่เหมือนกั๋น อันตี้เฮาเป๋นดีมีฮ้างนี่ เฮาก็บ่ใจ้ว่าดีเสี้ยงหรอก บ่ใจ้ว่าดีเสี้ยง ก็บ่ใจ้ว่าประสบความสำเร็จหมดเหียกู้เรื่อง อย่างอาตมาภาพพระครูวิโรจน์ชยาภรณ์เนี่ย หลายๆ คนบอกว่า โอ้ พระครูวิโรจน์ชยาภรณ์ แป๋งวิหารก็แล้ว เฮียนปริญญาเอกก็จะจบละ โอ้ เปิ้นประสบความสำเร็จในกู้ด้าน บ่ใจ้ บ่ใจ้ อันนี้มันเป๋นเพียงแค่ด้านนึ่ง อาตมาภาพยังมีความใฝ่ฝันแถมหลายต่อหลายเรื่อง ตี้จะมีประโยชน์ ทั้งต่อตั๋วเก่าและก็ต่อสาธารณะ เฮามีความใฝ่ฝันบางอย่างตี้อาตมาภาพฝัน มันก็บ่ใจ้ความประสบความสำเร็จนะ แต่อาตมาภาพก็บ่ไปกึ๊ดเถิงหามันเนาะ เฮาตั้งความหวัง ตั้งความฝันแหมใหม่ แล้วมุ่งไปสู่ความหวังความฝันใหม่นั้น เอาจุดด้อยตี้เฮาพลาดจากความหวังความฝันเก่าเนี่ยมาเป๋นขั้นได แล้วไต่มันไปหื้อได้ เฮาบ่ใจ้ไปแอะ อี้ล้ำเหลือหอ นี่ แค่มาอี้บ่ดายนะ แอะ หอ อี้นะ มันเป๋นก๋านดูถูก คนตี้เปิ้นด้อยกว่าเฮาในวันนี้ บ่ใจ้ว่าเปิ้นจะบ่เด่นนะ เปิ้นก็จะเด่นอยู่ ถ้าเราแนะนำพร่ำสอนเขา โอ้ ถ้าเขาได้ดีขึ้นมา เฮานี่ภูมิใจ๋ละ บ่ต้องไปอวดตั๋วก็ได้ ปิดทองหลังพระ เฮาก็ภูมิใจ๋ละ ฉะนั้นเมื่อเจอคนที่เก่งกว่าก็ดี เมื่อเจอคนที่เต้าเตียมกั๋นก็ดี เมื่อเจอคนที่ด้อยกว่าเฮาก็ดีเนี่ย นึ่ง บ่ควรไปอิจฉา สอง บ่ควรไปแข่งขันเปรียบเทียบกับเขา สาม บ่ควรที่จะไปตอกย้ำซ้ำเติมเปิ้น คนเราดีคนละอย่าง เด่นไปคนละอย่าง อุปสรรคปัญหาไปคนละอุปสรรคปัญหา ฉะนั้นบ่ควรที่จะไปว่าอะหยังหื้อใผ บ่ควรที่จะไปเอารัดเอาเปรียบใผ สิ่งเหล่านี้สำคัญ เหมือนลุงใจ๋กับอ้ายแซม อ๋อ อ้ายแซมบอกลุงใจ๋ โอ้ บ่าเดี่ยวนี้นะ บ้านเฮานี่มีคลินิกใหม่เน่อ หมอเปิ้นมาเปิดใหม่ แต๊กะแซม มันเป๋นหมอตังใดบ่าแซมบ่า โอ้ เปิ้นว่าหมอตังเจียงใหม่เก่งขนาดนะลุง มันจะเก่งสักเต้าใดแซม ฮะ มันจะเหลือลุงไปไหนบ่าแซมบ่า โอ้ ลุงไปว่าอั้นเน่อ คนตี้เปิ้นจบหมอเนี่ยเปิ้นบ่ใจ้ธรรมดา ความฮู้ดีกรีเปิ้นมีเพียบ ไอ้แซม ของลุงก็ธรรมดาซะตี้ไหน ทั้งความฮู้ทั้งดีกรี เออ ลุงจบ ป.4 เถิงบ่เถิงบ่ฮู้ ลุงจะเอาความฮู้และดีกรีมาจากไหน ความฮู้ลุงบ่ฮู้ แต่ดีกรีลุงเต็มเปี่ยม บ่เจื้อมึงดมปากลุงก็ อันนี้บ่ใจ้ดีกรีความฮู้ อันนี้มัน 35 ดีกรี กูจดมาสองขวด แสดงว่า 70 ดีกรีก่อเน่อแซม เหลือหมอกั๋นแล้ว โอ้ ลุงมันคนละอย่าง มาหัว แล้วมึงจะได้ฮู้แซม ระหว่างหมอกับลุง ใผจะหลวกเหลือใผ นี่ ลุงใจ๋เตียวเข้าไปหาหมออาดอาดอาดเลยล่ะ คุณหมอก็เข้ามาถามล่ะ สวัสดีครับลุง สวัสดี อันเนี้ยกะ หมอเก่งอะ ผมไม่ได้ว่าเป็นผมเก่ง แต่ชื่อผมอะ ชื่อเก่ง เขาก็เลยเรียกผมว่าหมอเก่ง อะจะหา ไอ้แซม ไหนมึงบอกว่าหมอเก่งนี่กะ ก็ถูกแล้วลุง ก็หมอเปิ้นจื้อเก่งอะ แล้วเฮาจะหื้อฮ้องว่าใด จะหื้อฮ้องว่าใดอ้อ จะหื้อฮ้องว่าหมอแก้ว หมอคำอี้ ก็ต้องหมอเก่งนะกะ หั้นแหละแซม มึงจะลองดีกับกูบ่แซม เอาละ เอาละ อย่าเพิ่งเถียงกัน ว่าแต่คุณลุงมาเนี่ย คุณลุงจะให้หมอรักษาอะไร ฮะ มึงถ้าผ่อเน่อแซม สวัสดีคุณหมอ ลิ้นผมมีปัญหา บ่สามารถรับรสอะไรได้เลยอะ อ้าว จริงเหรอลุง จริง ฮะ ไอ้แซมเข้ามา ลุง ลุงเป๋นเมื่อใด ไป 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 กูจะลองภูมิหมอนี่แซม ผ่อเลาะใผจะแน่เหลือใผ งั้นหมอลองตรวจได้ไหม สต๊อปก่อนหมอ เฮามาใส่กั๋นบ่ อะไรคือใส่ เมื่อความคิดเห็นมาตรงกั๋น การพนันมันก็เลยเกิดแล้ว ถ้าหมอฮักษาผมมาได้ ผมปรับหมอ 500 เน่อ โห ลุงใจ๋ สต๊อปแซม ตบปากแตกดีกว่า เอาละ หมอรับปาก หมอจะลองดู แต่ถ้าหมอรักษาได้ล่ะ แล้วแต่หมอ ปอกแกงน้ำลาย ลุงใจ๋ก็ว่ามันหลวกแล้ว หมอแต่งเอาน้ำแดงนี่นะ หื้อลุงบอยมาหยอด เอาลุงชิมดูสิ หวานไหม ลุงใจ๋มันฮู้แล้วเหรอ อันนี้น้ำเปล่ากะหมอ มันยังบ่มีรส บ่มีชาติ บ่หวานสักหน้อย เอ๊ะ งั้นเดี๋ยวหมอจะเพิ่มความหวานให้ แล้วหมอก็เอาน้ำตาลเชื่อมนะ ไซรัปเนี่ยมาหยอดใส่แหม เอ้า หมอ มันตึงบ่ได้รสได้ชาตินะ หมอเอาอะหยังหยอดก็ได้อะ มันตึงบ่ได้หมด หมอบอกว่า งั้นหมอจะลองวิธีสุดท้าย ถ้าวิธีนี้หมอรักษาไม่ได้ หมอจะจ่าย 500 แถม มึงเตรียมรับทรัพย์ได้เลยบ่ะ รับรองแลงนี้กิ๋นอิ่ม ตบขี้ปู๋มบะบะ หมอบอกว่า เอาละ ลุงหลับตา แล้วหมอจะลองหยอดยาชนิดพิเศษให้ นี่หมอเอามาจากโรงพยาบาลเลยนะ เอ้า จะรอดเป๋นปัน กูก็บ่ฮู้หยังอย่าง ว่าแล้วกับหมอก็หยอดลงไปละ เอาละ ลุงกลืนทันที หมอ หมอเอาน้ำป๋ามาหยอดยาใด เอ้า เก็ม เอ้า ลุงทำไมรู้เป็นน้ำปลา มันก็เก็มเนี่ยเหรอ ยาหงยา มันน้ำป๋าก๋างหน่อไม้ลุงเนี่ยจ้ะ เอาละ การรักษาเสร็จสิ้น ลุงก็รู้แล้วว่าเป็นน้ำปลามีรสชาติเค็ม แสดงว่าหมอรักษาหายใช่ไหมลุง อะจ๊ะ แถม แถม บ่ฮู้ ผมบ่ฮู้เรื่อง ผมมาส่งลุงครับหมอ แถม ฝากไว้ก่อนเถอะโอ้หลาน ลุงยังกลับไม่ได้ ลุงต้องจ่ายค่ารักษาให้ผม 1,000 อะโล หมอ ผมบ่มีตังค์ แถม มึงจ้วยกูแล โอ้ ผมบ่ฮู้เรื่อง ผมบ่ฮู้เรื่อง ไอ้แถม ไอ้แถม ลุงใจ๋แต่งไล่ไอ้แซมเหรอ ปุ้นน่ะ สองคนล่นไห้แซมปุ้น เอาตั๋วรอดแต่งไล่กั๋นล่น เอาไปตางหนองผ้าขาวบ้านแม่หลวงสายฝนปุ้น อันเนี้ยคนเฮานี่นะ บ่ว่าเหนือฟ้าก็ยังมีฟ้า ฉะนั้นปะคนตี้เก่งกว่า อย่าไปอิจฉา หื้อเข้าไปหาเปิ้น ไปเอาความฮู้จากเปิ้น ปะคนตี้ความฮู้เปียงกั๋น หื้อแลกเปลี่ยนกั๋น เปื้อเฮาจะได้ความฮู้ใหม่ๆ ปะคนตี้ด้อยกว่า อู้เขา แนะนำเขา เนาะ ถ้าสอนเขาได้ ถ้าเขาฟังก็สอนเขา ถ้าเขาบ่ฟังก็แล้วแต่เขา อันเนี้ยเป๋นสิ่งตี้ดี สิ่งตี้เฮาควรทำ ฉะนั้น ถ้าหากเราเจอจุดๆๆ ในจุดๆๆ สามอย่างตี้อาตมาภาพอู้ไปเนี้ย ถ้าหากศรัทธาญาติโยมทำได้นี่นะ นึ่ง เฮาจะมีก๋านพัฒนาก๋านเกิดขึ้น ทั้งวิสัยทัศน์เนาะ ความคิด หรือแม้กระทั่งว่าทำหื้อตั๋วของเราเนี่ย เกิดความสำเร็จในชีวิตได้ ขอแค่อย่างเดียวว่า เราอย่าปิดกั้นตั๋วเก่า กำว่าปิดกั้น ปิดตั๋วเก่า บ่หื้อยอมรับรู้อะไรเลย ในสิ่งตี้จะทำหื้อเฮาเจริญรุ่งเรืองเนี่ย ภาษาตุ๊เจ้าเปิ้นฮ้องว่ามันเป๋นทิฐิ มันเป๋นทิฐิ ก๋านถือต๋นถือตั๋วบ่ดี อันนี้ฝากศรัทธาญาติโยมกั๋นเอาไว้เน่อ ในก๋านฟังรายก๋านในวันนี้ อนุโมทนาคุณโยมสุภัทรา วีระอนันตวัฒน์ และครอบครัวเนาะ คุณหมอกมลด้วย ตี้ได้ร่วมทำบุญข้าวสารมานึ่งกระสอบ 2,000 บาท สำหรับเดือนมีนาคม ร่วมกับอาตมาภาพพระครูวิโรจน์ชยาภรณ์ก็นึ่งกระสอบ 2,000 บาท ข้าวสารจัดถวายพระสงฆ์สามเณรได้ฉันจังหันเจ๊าและภัตตาหารเพล เดือนละสองกระสอบเนาะ ถ้าหากว่าเป๋นวันเกิดของใผอยากจะทำบุญไปหื้อญาติปี้น้องอันล่วงลับดับขันธ์ไป ครบรอบวันต๋าย ก็สามารถตี้จะร่วมบุญได้ ปวารณาได้ เดือนไหนเดือนนั้นไม่มีปัญหา ฝากบุญนี้เอาไว้เน่อ นกลาป่าไม้ ป่าสั่งลาหนอง ไก่ขอลากอน ดอนลาตูบห่าง กบลาเข้าฮู ปูลาเข้าต้งกว้าง นกยางปอนลาป่าไม้ ขอลาป้อน้อย ขอลาป้อหนาน ขอลากู้ห้อยคนฟัง วันนี้บ่ต๋า วันหน้าปะกั๋น ใจ๋จื้นใจ๋บาน ปะกั๋นวันหน้า ปะกั๋นวันหน้า โชคดีมีความสุขทุกๆ ท่าน 111 บุญรักษา